Yes. So from this is from Komaram Pramod Kumar, GCTE Warangal, about quiz in physical science. Okay, very good. So this is how we have to learn. So not only learning from what we are teaching, but also implementation is important. There's a need. We asked everyone to create one Google form. Okay, yes, government diet Karimnagar biology question paper. Sheikh Abdusala, yes, so she has made into this page break also. She has done okay, very good. Yeah, yes. Okay, so very good, very good. Very good tryouts. So you have used the images also. Okay, so you can minimize the size of these images also. Yesterday only I told you to minimize. So when you are inserting the image, try to minimize the size so that it occupies the less space while the students are viewing the online. Paper, online assessment paper or a quiz in mobile. Okay, good, good attempt. So here I can see the link in a very lengthy manner. Yesterday itself I told you, please minimize, you reduce the link. So you can see these two links or these three links. The first one and the third one is very big. So compared to the second one, it is very short. So you short the link. Yesterday I told you, while you are sending the link, so you shorten the URL. The option is there, shorten the URL. If you click on that, automatically it will get shortened. Yes, Prabhutva Jilla Vidya Shikshana Samstha, Karimnagar, Telugu. Prepared by Durgam Sai Kumar. Okay, physical science. Very nice. Good initiation. Very good. So Pavani from Government Diet Karimnagar. Yes. So she has given abbreviate ATM. Who is the writer of Geetanjali? What is the area of triangle? What is the upper house of the cell? What is the formula of calcium oxide? Okay. Good attempt. So please, while inserting the, after inserting the images, you reduce them. You minimize the length. Not this much. You can minimize it. Okay, wonderful, good going, great learning. So I request others also to prepare the same the Google forms for different subjects. Hindi also, Hindi students also, please prepare Google forms to any unit. Okay, right. So let us go to today's topic. Raju, the screen is visible. Yes, sir. Continue. Ramanakar, please assist me. So today, presentation was not visible, sir. Please check, ma'am. Okay. What about now? Yes, sir. Now is fine. Okay. Ramanakar and other panel members, Ramesh and Swami. Okay, sir. Okay. Visible now. Okay, right. Presentation is. Oh. Okay, today our topic is Kaggle, the mind mapping tool. Okay. So what is a mind map? You already know. So you just, I have given an image over here. So it is, mind map is a diagram. It is used to visualize, organize information. And then manaku unnatuvanti information, no? ఆర్గనైజ్ చేసుకోవడానికి ఒక డయాగ్రమేటిక్ వేలో ఒక డయాగ్రామ్ ఫామ్లో రిప్రజెంట్ చేసేదాన్ని మైండ్ మ్యాపింగ్ అంటాం. జనరల్గా మనం క్లాస్ రూమ్లో మనము టీచింగ్ ప్రాక్టీస్ చేసేటప్పుడు కానీ జనరల్గా టీచర్స్ అయినా కూడా మైండ్ మ్యాపింగ్ అనేది చాలా చాలా యూస్ఫుల్ అయినటువంటి టూల్. సో
ఈ మైండ్ మ్యాప్ ఈజ్ క్రియేటెడ్ అరౌండ్ ఏ సింగిల్ కాన్సెప్ట్. ఒక సింగిల్ కాన్సెప్ట్ని తీసుకొని దాంతో మనము దానికి కనెక్టింగ్గా ఒక మధ్యలో ఉన్నటువంటి దానికి, అంటే ఒక సెంటర్గా ఉన్న తీసుకున్నటువంటి ఒక కాన్సెప్ట్కి అసోసియేటెడ్ అయినటువంటి దానికి అసోసియేటెడ్ అయినటువంటి ఐడియాస్ కానీ, ఆ ఐడియాస్ కానీ తర్వాత కాన్సెప్ట్స్ కానీ అవన్నీ కూడా మనకు సబ్ కాన్సెప్ట్స్ కానీ పెట్టుకోవడానికి ఛాన్సెస్ ఉంటుంది. సో ఈ మెయిన్ కాన్సెప్ట్కి మనం సబ్ కాన్సెప్ట్స్ ఇచ్చుకుంటూ ఆ సబ్ కాన్సెప్ట్స్ను కూడా ఇమేజ్ ఫామ్లలో ఇవ్వచ్చు మనము, లేకపోతే వర్డ్ ఫార్మర్స్లో ఇవ్వచ్చు, లేకపోతే సెంటెన్స్ లాగా ఇవ్వచ్చు, లేదా ఫ్రేజెస్ లాగా ఇవ్వచ్చు. సో అన్ని సబ్జెక్ట్స్కి ఈ మనం మైండ్ మ్యాపింగ్ యూజ్ చేస్తాం. సో తెలుగు, హిందీ, ఇంగ్లీష్, మ్యాథమెటిక్స్, సైన్స్, సోషల్, సో వీటన్నిటిలో మనకు యూజ్ చేసుకునేదానికి అవకాశం ఉన్నది. సో హియర్ హౌ యూ కెన్ సీ ద ఇమేజ్, ద స్టూడెంట్ ఈస్ థింకింగ్ ఇన్ హిస్ మైండ్. సో వాట్ ఈస్ దిస్ థింగ్, సెంట్రల్ కాన్సెప్ట్కు సంబంధించినటువంటి ఏమేం చేయొచ్చు అనేటటువంటిది థింక్ చేస్తున్నాడు ఇక్కడ. సో హియర్ వై మైండ్ మ్యాపింగ్, మనం ఎందుకు యూజ్ చేయాలి క్లాస్ రూమ్ లోపల మైండ్ మ్యాపింగ్ యూజ్ చేయడం వల్ల మనకు వచ్చేటటువంటి అడ్వాంటేజెస్ ఏంటిది, లాభాలు ఏంటిది అనేది ఒకసారి కనుక చూస్తే, సో మైండ్ మ్యాప్స్ ఆర్ ఏ యునిక్ థింకింగ్ టూల్ దట్ విల్ బ్రింగ్ అవుట్ యువర్ న్యాచురల్ జీనియస్. యువర్ మీన్స్ ద స్టూడెంట్స్ న్యాచురల్ జీనియస్, అండ్ ఎనేబుల్ దెమ్ టు షైన్ ఇన్ ఎవ్రీ ఏరియా ఆఫ్ దేర్ లైఫ్. సో వాళ్ళకు ఉన్నటువంటి ఇన్నేట్గా ఉన్నటువంటి వాళ్ళ జీనియస్ను మనం బయటికి తీసుకున్నడాని కోసం ఈ యొక్క మైండ్ మ్యాపింగ్ యూజ్ అవుతుంది. తర్వాత మనం చెప్పిన లెసన్ కూడా వాళ్ళకి ఎంతవరకు అర్థమైంది అనే దాన్ని కూడా ఒక కాన్సెప్ట్ మ్యాపింగ్, ఒక మైండ్ మ్యాపింగ్ ద్వారా చేసుకుంటే ఇంకా ఈజీగా వాళ్ళు విజువలైజ్ చేసుకోగలుగుతారు వాళ్ళు. ఎస్, అండ్ నెక్స్ట్ ద యూజ్ ఆఫ్ డయాగ్రామ్ దట్ విజువల్లీ మ్యాప్ ఇన్ఫర్మేషన్ యూజింగ్ బ్రాంచింగ్ అండ్ రేడియల్ మ్యాప్స్ ట్రేస్ బ్యాక్ సెంచరీస్. అంటే మైండ్ మ్యాపింగ్ ఇప్పుడు కాదు, మనం చాలా సెంచరీస్ నుంచి, చాలా శతాబ్దాల నుంచి దీన్ని మనము యూజ్ చేస్తున్నాము, కనుక ఈ మైండ్ మ్యాప్ అనేది చాలా యూజెస్ అవుతుంది. నెక్స్ట్ దీస్ పిక్టోరియల్ మెథడ్స్ రికార్డ్ నాలెడ్జ్ అండ్ మోడల్ సిస్టమ్స్ అండ్ హ్యావ్ ఎ లాంగ్ హిస్టరీ ఇన్ లెర్నింగ్ ప్రాసెస్ లోపల ఒక లాంగ్ హిస్టరీ ఉంది వీటికి, అండ్ ఆల్సో యూజ్డ్ ఇన్ బ్రెయిన్ స్ట్రామింగ్ అండ్ మెమరీ. సో అది నేర్చుకున్న దానికోసము ఎంతవరకు అవగతమైంది అనేది తెలుసుకోవడానికి ఆ మెమరీ, అండ్ ఆల్సో విజువల్ థింకింగ్. సో విజువలైజ్ థింకింగ్ చేయడానికి స్కోప్ ఉంటుంది, అండ్ ప్రాబ్లమ్ సాల్వింగ్, ముఖ్యంగా ఎడ్యుకేటర్స్కి ఒక ప్రాబ్లమ్ను సాల్వ్ చేయడానికి కూడా యూజ్ అవుతుంది. అండ్ దిస్ కెన్ బి ఆల్సో యూజ్డ్ ఫర్ ఇంజనీయర్స్ అండ్ సైకాలజిస్ట్ అండ్ అదర్స్ ఆల్సో. సో ఈ విధంగా మన మైండ్ మ్యాప్ అనేది యూజ్ చేయడానికి ఈ అడ్వాంటేజెస్ ఉన్నాయి. సో హియర్ మనకు అవైలబుల్గా ఉన్నటువంటి ఒకసారి డిఫరెంట్ మైండ్ మ్యాపింగ్ టూల్స్ కనుక చూస్తే, డిఫరెంట్గా మనకు ఒక 10-20 టైప్స్ ఆఫ్ మైండ్ మ్యాపింగ్ టూల్స్ ఉన్నాయి. ఫర్ ఎగ్జాంపుల్ వచ్చేస్తే ఫ్రీ మైండ్, నెక్స్ట్ క్రియేటివ్లీ, నెక్స్ట్ ఎక్స్ మైండ్, అండ్ నెక్స్ట్ కగూల్. సో ఇక్కడ ఈరోజు దీని గురించే మనం వివరించుకుందాం. సో ఇక్కడ ఫ్రీ మైండ్, క్రియేటివ్లీ, మైండ్ మ్యాప్, మరి కగూల్ దీని గురించి ఒకసారి చూద్దాం అసలు ఏం జరుగుతుందో, ఎట్లా యూజ్ చేయొచ్చో వీటి. ఈ ఫ్రీ మైండ్ అనేది మనకు విండోస్ కానీ, మ్యాక్ ఆపరేటింగ్ సిస్టమ్ కానీ, లైనెక్స్ ఆపరేటింగ్ సిస్టమ్లో దీన్ని యూజ్ చేసుకోవచ్చు. ఈ మూడు కూడా మనము ఈ సాఫ్ట్వేర్ అవసరం వీటిని ఇన్స్టాలేషన్ చేసుకోవడానికి, అంటే వీటిని ఇన్స్టాల్ చేసుకోవడానికి మన డెస్క్టాప్లో కానీ లేకపోతే ల్యాప్టాప్లో కానీ ఇన్స్టాల్ చేసుకుంటే మనకు ఉన్నటువంటి హార్డ్ డిస్క్లో కొంత స్పేస్ అనేది వీటికి అవసరం ఉంటుంది. ఆ అవసరం ఉన్న తర్వాత అంటే అది స్పేస్ని ఆక్యుపై చేసుకుంటుంది. సో ఇట్ ఆక్యుపైస్ ద స్పేస్ ఇన్ అవర్ హార్డ్ డిస్క్ బికాస్ వీ హ్యావ్ టు ఇన్స్టాల్ దిస్ సాఫ్ట్వేర్. అండ్ బై యూజింగ్ ద ఫ్రీ మైండ్ వీ కెన్ క్రియేట్ మ్యాప్స్, చార్ట్స్ అండ్ డయాగ్రామ్స్. మనము ఈ ఫ్రీ మైండ్ని యూజ్ చేసుకొని మనం డిఫరెంట్ టైప్ ఆఫ్ మ్యాప్స్ కానీ, చార్ట్స్ కానీ, డయాగ్రామ్స్ కానీ క్రియేట్ చేసుకోవచ్చు. ఆ చేసుకున్నటువంటి వాటిని మనం పీడిఎఫ్గా కానీ, ఇమేజ్గా కానీ, లేదా హెచ్టిఎంఎల్ ఫైల్స్గా కానీ మనము ఎక్స్పోర్ట్ చేసుకోవచ్చు. అంటే మనం క్రియేట్ చేసినటువంటి ఈ సాఫ్ట్వేర్తో ఫ్రీ మైండ్ జనరల్గా మనకు లైనెక్స్ ఆపరేటింగ్ సిస్టమ్తో దాదాపు మీ ఇన్స్టిట్యూట్స్లలో, అంటే డైట్లో కానీ, సిటీలో కానీ ఉంది నాకు తెలిసి. సో ఆ కంప్యూటర్లో కనుక మీరు, అంటే ఇన్స్టిట్యూట్ స్టార్ట్ అయినాక మీరు వెళ్ళి చూస్తే కూడా మీకు ఈ ఫ్రీ మైండ్ టూల్ అందులో ఉంటుంది. జస్ట్ మీరు ఫైండ్ ఆప్షన్లోకి వెళ్ళి ఫ్రీ మైండ్ అని కొడితే మీకు ఇది ఓపెన్ అవుతుంది. సో దిస్ ఈజ్ అ వెరీ యూస్ఫుల్ టూల్, అండ్ దిస్ ఈజ్ ఫ్రీ సోర్స్, ఓపెన్ సోర్స్గా యూజ్, అంటే దీన్ని ఎవరైనా యూజ్ చేసుకోవచ్చు, దీనికి లైసెన్స్ అవసరం లేదు. ఓకే, అండ్ నెక్స్ట్ కమింగ్ టు ద క్రియేటివ్లీ. సో క్రియేటివ్లీ ఈజ్ అనదర్ సాఫ్ట్వేర్ టూల్ దట్ ఈజ్ అవైలబుల్ ఆన్ విండోస్, మ్యాక్ అండ్ ఆండ్రాయిడ్ అండ్ ఐఓఎస్. సో ఐఓఎస్ యాపిల్ ఫోన్స్లో యూజ్ చేసేటటువంటి సాఫ్ట్వేర్. సో దిస్ క్రియేటివ్లీ కెన్ బి యూజ్డ్ ఓవర్ దేర్, అండ్ వీ కెన్ క్రియేట్ ఫ్లో చార్ట్స్, యుఎంఎల్ అండ్ మాకప్స్. ఇంకా విజువో ఫైల్స్ లాగా కూడా మనం వీటిని క్రియేట్ చేసుకోవచ్చు. మరి ఈ క్రియేటివ్లో చేసినటువంటి వాటిని ఎట్లా ఎక్స్పోర్ట్ చేసుకోవచ్చు, అంటే పీడిఎఫ్గా ఎక్స్పోర్ట్ చేసుకోవచ్చు, లేదా ఇమేజ్గా ఎక్స్పోర్ట్ చేసుకోవచ్చు, లేకపోతే స్కేలబుల్ వెక్టార్ గ్రాఫిక్స్ లాగా. సో ఇంక్స్కేప్ అనేటటువంటిది ఉంది. సో ఇంక్స్కేప్ అంటే ఏంటి, ఇప్పుడు మనకు ఫోటోషాప్ రాకున్నా కూడా ఇంక్స్కేప్ అనేటటువంటి ఒక టూల్ యూజ్ చేసుకొని మనం ఒక ఇన్విటేషన్ కార్డ్ కానీ, ఒక స్కూల్ బ్యానర్ కానీ, లేకపోతే ఒక ఐడి కార్డ్ కానీ మనం అంటే మనకు
ఫోటోషాప్ లో ఎన్ని ఆప్షన్స్ ఉన్నాయో అన్ని ఆప్షన్స్ మనకి ఇంక్స్కేప్ లో వస్తాయి. సో ఇంక్స్కేప్ లో డిజైన్ చేసినటువంటి ఒక ఫైల్ ని మనం ఎస్విజీ ఎక్స్టెన్షన్ గా మనకు ఉంటుంది. సో ఈ క్రియేటివ్ లో తయారు చేసినటువంటి వాటిని కూడా మన ఎస్విజీ వెక్టార్ గ్రాఫిక్స్ లాగా కూడా మనం ఎక్స్పోర్ట్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ కమింగ్ టు ఎక్స్మైండ్. సో ఎక్స్మైండ్ ఆల్సో ఇట్ వర్క్స్ ఆన్ విండోస్ మ్యాక్ ఆపరేటింగ్ సిస్టమ్. ఈ రెండింటితోనే పనిచేస్తుంది. నెక్స్ట్ దీంతో మనం తయారు చేసుకునేటటువంటి ఏంటి అంటే వీ కెన్ క్రియేట్ మైండ్ మ్యాపింగ్ బిజినెస్ చార్ట్స్ అండ్ దీస్ టూ. ఓకే, సో మైండ్ మ్యాపింగ్ బిజినెస్ చార్ట్స్ మనము యూస్ చేసుకోవచ్చు. అండ్ కమింగ్ ఓవర్ ద ఎక్స్మైండ్, ఎక్స్మైండ్ లో క్రియేట్ చేసినటువంటి ఈ మైండ్ మ్యాప్స్ను మనము ఒక ఇమేజ్ లాగా, ఒక జేపీజీ ఇమేజ్ లాగా లేదా ఒక పిఎన్జీ ఇమేజ్ లాగా మనము ఎక్స్పోర్ట్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ ఇట్ ఆల్సో కెన్ బి ఎక్స్పోర్టెడ్ యాజ్ పీడిఎఫ్, ఒక వర్డ్ ఫైల్ లాగా కూడా. ఆల్రెడీ మనము వర్డ్ ఫైల్లో అంటే ఇన్స్టెడ్ ఆఫ్ వర్డ్ వీ క్రియేటెడ్ డాక్స్, గూగుల్ డాక్స్. సో లైక్ దట్ ఒక వర్డ్ ఫైల్ లాగా కూడా మనం దీన్ని క్రియేట్ చేసుకోవచ్చు, ఇంకా ఎస్విజీ చేసుకోవచ్చు. సో ఇక్కడ ఈ మూడింటిని కనుక మనం చూస్తే, సో దీస్ ఆర్ ఆపరేటింగ్, ఈ మూడు ఆపరేట్ చేయడానికి మనకు ఒక సిస్టమ్ కావాలి, లేదా ఒక అంటే ఐ మీన్ ఒక డెస్క్టాప్ లేదా ఒక ల్యాప్టాప్ కావాలి, ఒక సాఫ్ట్వేర్ ఇన్స్టాలేషన్ కావాలి. జనరల్గా ఇప్పుడు మనము ఈ క్లిక్స్ సమ్మర్ ఆన్లైన్ వర్క్షాప్లో మనం ఏమనుకుంటున్నామంటే, మన దగ్గర ఇప్పుడు అందరి స్టూడెంట్స్కి అవైలబుల్ లేదు కనుక, అంటే డెస్క్టాప్ కానీ లేదంటే ల్యాప్టాప్ యాక్సెస్ లేదు కనుక, యాక్సెస్ ఉన్నటువంటి ఒక మొబైల్తోని ఒక స్మార్ట్ ఫోన్తోని మనకి ఏదైనా టూల్ ఉందా, ఆ టూల్ని యూస్ చేసుకోవడానికి యూస్ చేసుకొని మనం మైండ్ మ్యాపింగ్ చేయొచ్చా అనే దాని మీదనే మనం ఫోకస్ చేస్తున్నాం మేజర్గా. ఫస్ట్ డే నుంచి కూడా మనం అదే అనుకుంటున్నాం కూడా. సో మనకున్నటువంటి అవైలబుల్ రిసోర్సెస్తోని, అవైలబుల్ రిసోర్సెస్ నుంచి మనము మ్యాక్సిమం అవుట్పుట్ ఎట్లా తీసుకురావడానికి గురించే మనకు ఈ వర్క్షాప్ ఇంటెన్షన్ అన్నట్టు మేజర్గా. సో హియర్ అవర్ ఆన్సర్ ఈస్ కగుల్. సో ఈ కగుల్ ఏంటంటే వెబ్ బేస్డ్, సో ఇది క్లౌడ్ బేస్డ్ వర్షన్. మనం ఎటువంటి సాఫ్ట్వేర్ డౌన్లోడ్ చేసుకోవాల్సిన అవసరం లేదు. జస్ట్ మనం గూగుల్ క్రోమ్లో కగుల్ అని కొట్టేస్తే మనము మైండ్ మ్యాపింగ్ దాంట్లోకి వెళ్ళిపోయి మనం చేసుకోవచ్చు. ప్రతిదీ సేవ్ అవుతుంటుంది. ఆల్రెడీ మనము జీ సూట్ ఫర్ ఎడ్యుకేషన్లో గూగుల్ డాక్స్ కానీ, గూగుల్ స్లైడ్స్ కానీ, గూగుల్ షీట్స్ కానీ, గూగుల్ ఫామ్స్ అయితే ఏ విధంగా స్టోర్ అయినాయో, సో దట్ ఈస్ దిస్ ఈస్ అ క్లౌడ్ బేస్డ్ అండ్ వెబ్ బేస్డ్ వర్షన్. ఎటువంటి సాఫ్ట్వేర్ డౌన్లోడ్ చేసుకోవాల్సిన అవసరం లేదు. ఒకవేళ మనము డెస్క్టాప్ ల్యాప్టాప్లో యూజ్ చేసినా కూడా మన హార్డ్ డిస్క్లో ఎటువంటి స్పేస్ తీసుకోదు. ఇట్ డజంట్ ఆక్యుపైస్ ఎనీ స్పేస్ ఇన్ అవర్ ఇన్ ద హార్డ్ డిస్క్. అండ్ వాట్ కెన్ వీ డూ? వీ కెన్ క్రియేట్ ఫ్లో చార్ట్స్, వీ కెన్ ప్రాసెస్ ఇమేజెస్ అండ్ అదర్ డయాగ్రామ్స్. ఇన్ని రకాలుగా మనం చేసుకోవచ్చు ఈ కగుల్తో. ఇంకా ఏం చేయొచ్చు? యాడ్ ఎనీ నెంబర్ ఆఫ్ ఇమేజెస్. ఎన్ని నెంబర్ ఆఫ్ ఇమేజెస్ యాడ్ చేయొచ్చు ఇందులో? ఇందులో టెంప్లెట్స్ ఉన్నాయి. ఒక 1600 టు ఒక 2000 టెంప్లెట్స్ ఉన్నాయి. ఆ టెంప్లెట్స్ను మనం రీయూస్ చేసుకోవచ్చు. మీరు తయారు చేసిన దాన్ని పబ్లిక్ డయాగ్రామ్గా కూడా పెట్టేసుకుంటే మిగతా వాళ్ళు కూడా యూస్ చేసుకోవచ్చు. వరల్డ్ వైడ్గా ఉన్న వాళ్ళు ఎవరైనా కూడా మీరు తయారు చేసిన దాన్ని మీరు పబ్లిక్, అంటే రెండు రకాల ఆప్షన్స్ ఉంటాయి ఇందులో. ఒకటి ప్రైవేట్ డయాగ్రామ్స్, ఒకటి పబ్లిక్ డయాగ్రామ్స్. ప్రైవేట్ డయాగ్రామ్స్ అంటే మీరు ఎవరైనా యాక్సెస్ ఇస్తే వాళ్ళు మాత్రమే చూస్తారు. ఒకవేళ దాన్ని ప్రైవేట్ డయాగ్రామ్ నుంచి వెళ్ళి మీరు పబ్లిక్ డయాగ్రామ్ చేసిందనుకోండి, ఎవరైనా చూడొచ్చు దాన్ని, ఎవరైనా చూడొచ్చు దాన్ని, ఎవరైనా ఎడిట్ చేసుకోవచ్చు. సో ఇక్కడ మనకు ఈ కగుల్ లోపల ఏంటంటే మనం ప్రైవేట్ డయాగ్రామ్స్ క్రియేట్ చేసుకోవచ్చు, తర్వాత పబ్లిక్ డయాగ్రామ్స్ క్రియేట్ చేసుకోవచ్చు. అయితే మనకు ఫ్రీ వర్షన్, ఈ కగుల్ యొక్క ఫ్రీ వర్షన్తో ఒక 3 ప్రైవేట్ డయాగ్రామ్సే చేసుకోవడానికి మనకు అవకాశం ఉంది. 3 డయాగ్రామ్స్ కన్నా ఎక్కువ లేదు. అండ్ ఇంకా ముఖ్యమైనటువంటి అంశం ఏంటంటే, మనం చాలా రోజులు అంటే మనం ఫస్ట్ నుంచి కూడా మాట్లాడుకునేది ఏంటంటే, కొలాబరేషన్ చేసుకునే స్కోప్ కూడా ఉంది ఇందులో. అంటే ఇప్పుడు మీరు తయారు చేసినటువంటి ఈరోజు ఫస్ట్ డే, సెకండ్ డే, థర్డ్ డే, ఫోర్త్ డే మీరు తయారు చేసినటువంటి అంశాలన్నీ కూడా ఇప్పుడు మన కోఆర్డినేటర్ అయినటువంటి రాజు సాంబారికి మీరు షేర్ చేస్తున్నారు, మీరు కొలాబరేట్ ఇస్తున్నారు. సో మీరు కొలాబరేట్ ఇవ్వడం వల్లనే ఈరోజు నేను ఇవన్నీ చూపెట్టగలిగిన. సో ఇట్లా మన ఈ కగుల్ ద్వారా తయారు చేసినటువంటి మైండ్ మ్యాపింగ్ని మీరు మీ ఫ్రెండ్స్తోని కొలాబరేట్ చేసుకోవచ్చు. మీరు తయారు చేసిన దాన్ని అతడు ఎడిట్ చేయొచ్చు, అతడు కొంచెం యాడ్ చేయొచ్చు దానికి ఇంకా. సో ఇక్కడ ఉన్నటువంటి అడిషనల్ అడ్వాంటేజ్, ఇక్కడ ఫ్రీ మైండ్కి కానీ క్రియేటివ్లు కానీ ఎక్స్ మైండ్కి లేనటువంటి అడిషనల్ అడ్వాంటేజ్ ఉంది ఏంటంటే, ఇట్ వీ కెన్ కొలాబరేట్ విత్ అదర్స్. ఓకే, రైట్. నెక్స్ట్, మరి ఆల్రెడీ ఫస్ట్ మీకు చూపెట్టాను సార్, మరి మన మొబైల్లో కూడా డెస్క్టాప్ సైట్ ఎలా రావడానికి అవకాశం ఉంటుంది అనేది కూడా చెప్పాము. సో గూగుల్ బ్రౌజర్ కనుక గూగుల్ క్రోమ్ బ్రౌజర్ కనుక ఓపెన్ చేస్తే అక్కడ 3 డాట్స్ అనేటివి ఉంటాయి. ఆ 3 డాట్స్ పైన మనం క్లిక్ చేస్తే మనకు ఇలా వచ్చేస్తుంది. సో న్యూ ట్యాబ్, న్యూ ఇంకాగ్నిటో ట్యాబ్, బుక్ మార్క్స్, రీసెంట్ ట్యాబ్స్, హిస్టరీ, డౌన్లోడ్స్, ట్రాన్స్లేట్, షేర్, ఒక డెస్క్టాప్ సైట్ అనేది మీకు ఇక్కడ బాక్స్ లాగా కనిపిస్తుంది. సో ఈ డెస్క్టాప్ సైట్ని కనుక మనం ఎనేబుల్ చేస్తే మనకు ఆటోమేటిక్గా ఇప్పుడు నేను డెస్క్టాప్లో చూపెట్టేటటువంటి అంశాలు అయితే ఏవైతే వస్తున్నాయో మీ మొబైల్లో కూడా ఆ అంశాలన్నీ కూడా రావడానికి స్కోప్ ఉందన్నట్టు. సో దిస్ ఈస్ హౌ యూ హ్యావ్ టు ఎనేబుల్ ఇట్. సో దీన్ని ఎనేబుల్ చేస్తే ఏమైతుందంటే బ్లూ కలర్గా టిక్ అవుతుందండి.
yes okati ee three steps nu okate single file lo chupettanu. So first you have to open your Google Chrome browser. There you can see the three dots. Okay, if you click on that, you are going to get a tab like this, and you enable the this desktop site. Okay, so how to log into this Kaggle? Kaggle ki ela login kavali, ela begin cheyali manam ante just you type Kaggle in this Google Chrome. Ee address bar lopala Kaggle ankoteyandi, kotteste you will get a kaggle.it aneetatuvandi open aitadi. So ikkada manaku direct Kaggle paina click chesthe login adugutadi. So how to login? So manamu oka Google account gaani Microsoft account gaani avasaram. I think every student is now possessed with Gmail account. Prati okkariki Gmail ID undi ganaka aa Gmail ID toni meeru login aithe saripothadi. So first step lo endante manamu we have to type Kaggle, then it asks for login. So use your Gmail account to sign in. After sign in, you will be getting like this box. ఇక్కడ మనకి ఎడ్యుకేషన్ అని వస్తుంది. అంటే దిస్ మైండ్ మ్యాపింగ్, దిస్ Kaggle కెన్ బి యూజ్డ్ ఫర్ ఎడ్యుకేషన్, ఫర్ ఐటీ అండ్ ఇంజనీరింగ్, ఫర్ ఆపరేషన్స్, ఫర్ ప్రోడక్ట్ ఆర్ డిజైన్, ఫర్ బిజినెస్ ఆర్ ఫర్ అదర్స్. సో మనము ఎడ్యుకేషన్ సెలెక్ట్ చేస్తే ఎడ్యుకేషన్ లోపల స్టూడెంటా లేదా మీరు టీచరా లేదా అడ్మినిస్ట్రేటరా అని అడుగుతుంది. సో యూ కెన్ క్రియేట్, యూ కెన్ క్లిక్ టీచర్. ఇఫ్ హీ ఈజ్ అ స్టూడెంట్, యూ కెన్ క్లిక్ స్టూడెంట్ అండ్ ద స్టూడెంట్ కెన్ ఆల్సో క్రియేట్ మైండ్ మ్యాప్స్ యూజింగ్ దిస్ Kaggle. సో ఈ త్రీ ఆప్షన్స్ లో ఒకటి సెలెక్ట్ చేసుకోవాలి. చేసుకున్న తర్వాత సో దిస్ ఈస్ ద హోమ్ పేజ్ ఆఫ్ దిస్ Kaggle. ఈ Kaggle ఇట్లా హోమ్ పేజ్ మనకు వచ్చేస్తుంది. ఇక్కడ ఫస్ట్ మీ మెయిల్ ఐడి, మీ నేమ్ ఇక్కడ మీకు కనిపిస్తుంటది. 0 of 3 ప్రైవేట్ డయాగ్రామ్స్ యూజ్డ్, అంటే మనం బిగిన్ చేయలేదు కనుక, ఏం ప్రైవేట్ డయాగ్రామ్స్ క్రియేట్ చేయలేదు కనుక ఇక్కడ 0 అని చూపెడుతుంది. ఇంకా లెఫ్ట్ సైడ్ కనుక చూస్తే క్రియేటెడ్ బై యూ, మీరు తయారు చేసినటువంటి మైండ్ మ్యాప్స్ ఇక్కడ కనిపిస్తుంటాయి ఏమైనా క్రియేట్ చేస్తే. నెక్స్ట్ షేర్డ్ విత్ యూ, మీరు ఇతరులతో షేర్ చేసినాయి మీ గ్యాలరీలో. తర్వాత ఎంటర్ ఏ ఫోల్డర్ నేమ్ ఆర్ క్రియేట్ ఫోల్డర్ అని ఉంది. సో మీరు ఇప్పుడు టీచింగ్ ప్రాక్టీస్ చేసేటప్పుడు ఒక 3 క్లాసెస్ 4 క్లాసెస్ చేస్తున్నారు. సో ఆ 3 క్లాసెస్కు సంబంధించిన ఫోల్డర్స్ మీరు క్రియేట్ చేసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్ క్లాస్ 3 4 ఆర్ క్లాస్ 6 7 8 లైక్ దట్ యూ కెన్ క్రియేట్. ఓకే, నెక్స్ట్ స్టార్ట్ డూయింగ్. సో ఫస్ట్ నోడ్ ఇక్కడ మనం క్లిక్ చేయడంతోనే ఇక్కడ ఏమొస్తుంది అంటే ఒకటి క్లిక్ టు ఎడిట్ టైటిల్ అని పడుతుంది. దిస్ ఇస్ ద మెయిన్ వన్. సో దీనికి మనము సబ్ నోట్స్ యాడ్ చేస్తాం అన్నమాట, బ్రాంచెస్ యాడ్ చేస్తాం. ఓకే, సో ఫస్ట్ ఇన్స్టెన్స్ లోపల మనం క్లిక్ చేయడంతోనే ఫస్ట్ ఇఫ్ యూ గో టు క్రియేట్ డయాగ్రామ్, క్రియేట్ డయాగ్రామ్ పైన క్లిక్ చేయడంతోనే మనకు ఆటోమేటికల్గా వీ విల్ బి గెటింగ్ ద దిస్ మిడిల్ వన్. సో దట్ ఈస్ ద కాన్సెప్ట్ నోట్ ఆర్ దిస్ కాన్సెప్ట్ వన్. అందులో మనము ఆ మెయిన్ కాన్సెప్ట్ అనేది ఇస్తాము, దానికి సబ్ నోట్స్ యాడ్ చేస్తాము. ఓకే, నెక్స్ట్. సో దిస్ ఈస్ ద వన్ వేర్ వీ హ్యావ్ టు క్లిక్. అయితే ఈ పైన కూడా మనకు డిఫరెంట్ ఐకాన్స్ కనిపిస్తుంటాయి. సో ఈ ఐకాన్స్ ఏంటంటే ఫస్ట్ ఇదేమో ప్రజెంటేషన్కి, ఇదేమో మనం ఇతరులకు సెండ్ చేయడానికి, ఈ అపారో, అపారో ఈజ్ ఫర్ షేరింగ్, ఫర్ షేరింగ్ టు అదర్స్, ఇతరులకు ఈమెయిల్ చేయడం కానీ లేకపోతే ఇతరులకు మనము కొలాబరేట్ చేయడానికి కానీ ఇచ్చేటటువంటిది ఆప్షన్ అన్నట్టు. ఇది నెక్స్ట్ వన్ డౌన్ ఆర్ ఏంటంటే డౌన్లోడ్. ఈ ఇమేజ్ని ఎలా డౌన్లోడ్ చేసుకోవాలి, మీరు పీడిఎఫ్గా డౌన్లోడ్ చేసుకోవచ్చు, లేదా జేపీజే ఫైల్ లాగా కూడా డౌన్లోడ్ చేసుకోవచ్చు, వర్డ్ ఫైల్ లాగా కూడా డౌన్లోడ్ చేసుకోవచ్చు, లేదా టెక్స్ట్ ఫైల్ టీఎక్స్టీ ఫైల్ కూడా ఎక్స్టెన్షన్ చేసుకోవచ్చు. నెక్స్ట్ ఇక్కడ మీ నేమ్ వస్తుందండి, మీరు కొలాబరేట్ ప్లస్ అనేది మీ కొలాబరేటర్ యొక్క నేమ్ వస్తుంది. తర్వాత మినిట్ టు మినిట్ మీరు చేసే చేంజెస్ కూడా ఇక్కడ టైంలో కనిపిస్తుంది. ఇక్కడ దిస్ ఇస్ ద టైమ్. ఈ టైంలో ఏంటంటే మీకు మినిట్ టు మినిట్ దిస్ ఇస్ ద మెసేజెస్. ఓకే, ఇక్కడ ఈ ఎక్స్ మార్క్, సారీ క్వశ్చన్ మార్క్ కనిపించే దాని మీద క్లిక్ చేస్తే అది హెల్ప్ ఆప్షన్. మనకు షార్ట్ కట్ టూల్స్ కూడా చూపెడుతుంటుంది, అది ఐ విల్ ఎక్స్ప్లోర్ యూ, చూపెడతాయి ఇప్పుడు ఎలా అన్నది. సో దిస్ ఈజ్ వన్. సో దిస్ ఈస్ ద మెయిన్ బాక్స్, ఇది సెంటర్, మైండ్ మ్యాపింగ్కి సెంటర్ అన్నట్టు. సో ఈ దీని లోపల మనం ఎన్ని రకాలుగా ఇన్సర్ట్ చేయొచ్చు అంటే ఒక టెక్స్ట్ ఇన్సర్ట్ చేయొచ్చు, లేదా ఒక లింక్ ఇన్సర్ట్ చేయొచ్చు, ఒక వీడియో లింక్ ఇన్సర్ట్ చేయొచ్చు, ఒక ఇమేజ్ ఇన్సర్ట్ చేయొచ్చు, లేకపోతే ఐకాన్స్ కూడా ఇన్సర్ట్ చేయొచ్చు. ఇప్పుడు మనం ఎమోజీస్ చూస్తున్నాం. సో వాట్సాప్ లోపల యూ కెన్ సీ డిఫరెంట్ టైప్ ఆఫ్ ఎమోజీస్ లైక్ దట్. యూ కెన్ ఆల్సో గివ్ డిఫరెంట్ ఐకాన్స్ లైక్ చెక్, గ్రీన్ క్రాస్, రెడ్ క్రాస్, నో ఎంట్రీ, ఫార్బిడెన్, లైక్ దిస్ 20 to 25 ఐకాన్స్ ఆర్ ఆల్సో దేర్. మనం ఇచ్చేటటువంటి మిడిల్ దాని లోపల, అంటే ఈ నోట్స్ లోపల మనం డిఫరెంట్ ఆప్షన్స్ యూజ్ చేసుకోవచ్చు. ఇమేజెస్ అంటే మనకు ఆల్రెడీ ఆ గూగుల్ ఇమేజెస్ నుంచి వెళ్ళి డౌన్లోడ్ చేసుకున్న ఇమేజెస్ అన్న తీసుకోవచ్చు, లేకపోతే స్టూడెంట్స్ డ్రా చేసినటువంటి ఇమేజెస్ కూడా ఫోటో తీసుకొని ఇందులో పెట్టేసేయచ్చు మనం. సో యూ కెన్ అప్లోడ్ వాట్ ఎవర్ ద ఇమేజ్ యూ లైక్. అంటే మనము గూగుల్ సర్చ్ ఇంజన్, సారీ గూగుల్ ఇమేజ్ నుంచి వెళ్ళి తీసుకున్నటువంటి ఇమేజెస్లే కాకుండా
పిల్లలకు తయారు చేసిన పిల్లలు డ్రా చేసినటువంటి ఇమేజెస్ ను కూడా మనం ఈ మైండ్ మ్యాపింగ్ లో యూజ్ చేసుకోవచ్చు లేదా మీరు ఓన్ గా డయాగ్రామ్ గీసినటువంటి వాటిని కూడా చేసుకోవచ్చు అన్నట్టు సో హియర్ yes so ipudu this is the middle one deeniki manamu add cheskuntu pothunnam so we are adding going on adding you can add like this you can add and remove vitni add cheyachu branches ni ledha remove cheskovachu tarvata vitiki different shapes kuda ivvachu manaku so ikkada meeku ikkada manamu click chesthe ikkada manaku plus ante we can add branches so x ante we can remove them okay so here meek ikkada kanipistadi I made it as a public diagram so ee public diagram chesanante evaraina dinni access cheskovachu no need to worry it is not a private diagram ledhu meer kontha mandiki share cheyadam anukunta ante you can make it as a private diagram okay so these are the options so adding or removing new branches and inserting shapes to item ee shapes veetiki shapes ivachu so this is in a rectangular shape so then oval shape kuda ivachu manam so you can see here this is a oval shape so here like this you can give the shapes okay so manaki ikkada free version tone oka 3-4 types shapes maatrame manaku available undi manaku free version saripothadi free version is enough for us to create mind mapping for our classes yes next already shortcut keys question mark meeda press chesthe we can get the shortcut keys so ee shortcut keys manamu desktop use chese tappudu chala easy ga untadi ante mottham manaku type cheyadaniki avasaram lekunta just shift plus return you just a new item vachestadi so new child item kavalante just tap click chesthe new child item new branch vachestadi okay parent item kavalante just shift plus tap so these are the shortcut keys so when you go on exploring you can get these things and yes while sharing this public diagram dinni idi no ante nemo private diagram dinni yes chesthe public diagram aitadi next meer emanna blogs gitla create cheskoni ee blog lalo kuda meer dinni embed cheskovachu ఈ లింక్ ను మీరు ఎంబెడ్ చేసుకుంటే ఆటోమేటికల్ గా ఈ మన యొక్క తయారు చేసినటువంటి ఇమేజ్ ఈ తయారు చేసినటువంటి ఆ పిడిఎఫ్ ఫైల్ మనం తయారు చేసినటువంటి ఈ మైండ్ మ్యాపింగ్ ని మనము మన బ్లాగ్ లో కూడా ఇన్సర్ట్ చేసుకోవచ్చు మనం సో దట్ ఆప్షన్ ఇస్ ఆల్సో అవైలబుల్ నెక్స్ట్ ఆల్రెడీ ఐ టోల్డ్ యూ అబౌట్ ద డౌన్లోడింగ్ ఆఫ్ ద డిఫరెంట్ ఫార్మాట్స్ మనం తయారు చేసినటువంటి మైండ్ మ్యాపింగ్ ని ఆ డిఫరెంట్ ఫార్మాట్స్ లో ఎట్లా మనం చేయొచ్చు డౌన్లోడ్ చేస్తూ చూపెడుతుంది ఇక్కడ సో యూ కెన్ డౌన్లోడ్ దిస్ డౌన్ యారో so you can download it as a pdf you can download it as an image you as a plain text outline or .mm file or visuo file these many formats are available inni rakala formats manam insert cheskovachu download cheskovachu and next messages manam create chesetappudu kuda messages kuda manamu chusukovachu so ikkada minute to minute for example oka manamu oka 10 minutes back manamu ee mind mapping start chesamu చేసిన తర్వాత ఒక 10 మినిట్స్ గడిచింది ఆ 10 మినిట్స్ తర్వాత మనము ఒక 7th మినిట్ లో ఏం చేసామో చూసుకోవచ్చు ఫర్ ఎగ్జాంపుల్ ఇదంతా వద్దు మనకు ఈ 7th మినిట్ లో ఉన్న డయాగ్రామే కావాలి దాన్ని కాపీ చేసుకొని దాన్నే తీసుకోవచ్చు అంటే ఇదంతా రిమూవ్ చేసుకోవచ్చు మనం సో మనకు అడ్వాన్స్ కావాలంటే ముందుకు వెళ్ళొచ్చు లేదా మనం క్రియేట్ చేసినటువంటి మైండ్ మ్యాపింగ్ లో ఇవన్నీ డిలీట్ చేసి మనము జస్ట్ ఫస్ట్ లేదా మిడిల్ ఆఫ్ ద మైండ్ మ్యాపింగ్ లో మనం చేసింది ఎక్కడ ఉందో అక్కడికి వెళ్ళేసి మనం కూడా చూసుకోవచ్చు సో యూ కెన్ సీ దేర్ so this option is available idi inta advanced options vere mind mapping tool lo naku ikkada kanapaledu nenu ante chaala varaku tayar chesam inta mundu kani but I cannot notice these type of options okay next manam presentation cheyali presentation ante generally nina kuda chusamu mana slides kuda mana google slides lopala how present anet atundi oka option iste manaku presentation slides ela vacheso this is the presentation mode this is the presentation mode idantha kuda ippudu just I am showing you the theory I'll make you to explore to practicals okay next so if you click on plus ee plus meeda press chesthe manam oka student and me friend peers or lecturers or with others with I told you so collaborating so DIIT Karimnagar students collaborating their work with DIIT Hanumakonda or DIIT Hanumakonda students collaborating with DIIT Vikarabad like this you can collaborate your work so this is how we can send we can add collaborators like that or you can send just this image to others also yes ikkada manam collaborate chese tappudu aa collaborator ki manamu 3 options ivvachu already manamu aa google docs lo kuda chusam ela only at google docs ni he can view he can comment or he can become an editor ikkada kuda manam tayar chesinatondi mind mapping tool ni read only idanu ante idi option idi click chesi pampiste ఆ కొలాబరేటర్ కి జస్ట్ సారీ ఆ షేర్ చేసిన వాళ్ళకి మనము ఓన్లీ రీడ్ చేయడానికి ఛాన్స్ ఉంటుంది ఒకవేళ సెకండ్ ఆప్షన్ ఇచ్చినాం అనుకోండి రీడ్ అండ్ క్రియేట్ కాపీస్ అన్నాం అనుకోండి
just he can read and he can create, but ante malli copies chesukoch, create chesukoch. If we make him as the author, atanni author ganaka chesthe atanu idini meer tayari chesina dani etla ante atla edit cheyachu, mee mistakes ni correction cheyachu, tarvata మీకు యాడ్ చేసిన దానికి ఇంకా సబ్ బ్రాంచెస్ యాడ్ చేయొచ్చు, ఇంకా ఇంకా డిఫరెంట్ డిఫరెంట్ డిఫరెంట్గా చేసుకుంటూ వెళ్ళిపోవచ్చు. ఓకే, అయితే మన స్టూడెంట్స్లో కూడా ఇది అసెస్మెంట్కి యూజ్ అవుతుంది. సో వాడు ఒక లెసన్ మొత్తం కంప్లీట్ అయిన తర్వాత నీకు ఏమర్థమైంది ఒక మైండ్ మ్యాపింగ్ ద్వారా చెప్పమంటే, సో హీ కెన్ క్రియేట్ ఏ మైండ్ మ్యాప్, వాడు తయారు చేసిన దాన్ని మనకు పంపించేస్తే మనం చూసి అసెస్మెంట్ చేసుకోవడానికి కూడా మనకు యూజ్ అవుతుంది. సో దిస్ కెన్ బి యూజ్డ్ యాజ్ అ పార్ట్ ఆఫ్ అసైన్మెంట్ అసెస్మెంట్ ఆల్సో. ఓకే, సో ఆల్రెడీ వీ కెన్ క్రియేట్ ఫోల్డర్స్. So I have create folders like this class 9, class 6th, class 7, 8 and 10th like that. Okay, so let us go to the browser. Raju, can you see the screen? Hello? Yeah, sir, go ahead, sir. Yes, please, please tell me. Yes, whether it is visible or not, because I am changing, I am shifting from from PowerPoint to browser. No, that's the reason I am again asking. Okay, yes, you just okay, so we are here. So kaggle.it, you just click, sir, on your browsing not displaying, please check, sir. Yes, that's the reason I am asking you again. What about now? No, fine, sir. You can go ahead. Can you see the screen? Yes, sir. Clearly. Okay. Thank you. So this is the home page. So man Kaggle ki already make first slide lo kuda chupettanu. So this is how we can see here. You created by you, shared by you, gallery, create diagram and upgrade now. So upgrade now clear ante manaku plans vastayi. So what are the plans? So zero. యువర్ కరెంట్ ప్లాన్ మనము యూజ్ చేయడానికి ఏంటంటే మనం 3 ప్రైవేట్ డయాగ్రామ్స్ క్రియేట్ చేసుకోవచ్చు. సో మనకు ప్రైవేట్ డయాగ్రామ్స్ ఎక్కువ కావాలనుకోండి, సో మనకు అంటే క్వశ్చన్స్ ఉంటాయి డిఫరెంట్గా, సార్ ఇఫ్ యూ వాంట్ మోర్ ప్రైవేట్ డయాగ్రామ్స్ వాట్ కెన్ వీ డూ. మనం తయారు చేసినటువంటి ఒక ప్రైవేట్ డయాగ్రామ్ షేర్ చేసిన తర్వాత డిలీట్ చేసుకొని మళ్ళీ ఇంకోటి పెట్టుకోవచ్చు, అంటే 3 డయాగ్రామ్స్ తర్వాత వాటిని డిలీట్ చేసి చేసుకోవచ్చు. కానీ ఎక్స్టెన్షన్ కావాలంటే వీ హ్యావ్ టు అప్గ్రేడ్. సో మన ఈ ప్లాన్స్కి అప్గ్రేడ్ కావాలి, అవసరం లేదు నన్ను అనుకుంటే. సో యూ కెన్ జస్ట్ యూజ్ దిస్ ఫ్రీ ఫర్ ఎవర్ ఆఫర్ అండ్ యూ కెన్ క్రియేట్ అన్లిమిటెడ్ పబ్లిక్ డయాగ్రామ్స్, రియల్ టైమ్ కొలాబరేషన్ అండ్ ఓవర్ 1600 బ్యూటిఫుల్ ఐకాన్స్. సో ఇట్లా మనము ఈ ఫ్రీ ఫర్ ఎవర్ ప్లాన్తో వెళ్ళిపోతే బాగుంటుంది. నౌ సో అవర్ మెయిన్ టాస్క్ ఆఫ్ క్రియేటింగ్ ద మైండ్ మ్యాప్. సో రైట్, ఫస్ట్ యూ క్లిక్ ఆన్ క్రియేట్ డయాగ్రామ్. రైట్, సో హియర్ యూ కెన్ సీ, సో యూ కెన్ సీ ద డిఫరెంట్ ఆప్షన్స్. రాజు, ఇస్ ఇట్ విజిబుల్? Yes, sir. Okay, thank you. Okay, right. So here you can see, yes. So this is the question mark. If you click on this question mark, you are going to get the shortcut keys again. So this is click edit to title. So you can type just the manaku 3 sides plus symbols. So 3 sides plus symbols. So adding sub nodes under sub branches under branches. We add shared on. Okay, right. This is the presentation mode. This is sharing this Kaggle. And this is downloading this Kaggle, and this is our name, and we are inviting people to join this, and this is how the time to time timeline, and this is the messages. So I am clicking on this click to edit title. Then pane click chestam, click chesthe manam em add cheyachu text. So I am giving the text, for example oka mathematics ku sambandhinchindi tayari edam basic concept numbers. So I typed numbers here. ఈ నెంబర్స్ని మనం ఏం చేయొచ్చు అంటే మళ్ళీ మనకు ఆప్షన్స్ ఉన్నాయి ఇందులో. దీన్ని బోల్డ్ చేయొచ్చు, వీ కెన్ మేక్ ఇట్ ఇటాలిక్స్. సో హియర్ చూడొచ్చు. సో ఇప్పుడు ఇటాలిక్స్లో మీకు కనిపిస్తుంది, ఐఎమ్ ప్రజెంటింగ్ దిస్ వన్. సో దిస్ ఇస్ ద ప్రజెంటేషన్ మోడ్. ఎస్, ఐఎమ్ కమింగ్ బ్యాక్ అగైన్. ఐఎమ్ సెలెక్టింగ్ దిస్ వన్, క్లిక్కింగ్ ఆన్ దిస్ టెక్స్ట్ ఫార్మాటింగ్ బోల్డ్. సో యూ కెన్ సీ Yes, I am adding branches. So before that,
Yes, ikkada malli manam click chesthe manaku rakarakala options vastayi. So we can add a branch and we can make shapes kuda manam pettesukochu. Malli ide numbers meeda manam oka sari click chesthe, so ikkada link add chesukochu. Manaku oka website ku sambandhinchinatuvanti oka link kuda add chesukochu, ledha oka image add chesukochu, lekapothe oka icons add chesukochu. So ikkada icons meeda click chesthe manaki ikkada rakarakala ainatuvanti icons vachesthayi manaku. Yes, right. So for example, in numbers key, I want to add an icon. Okay, icon add cheddam anukuntunna. For example, this symbol. So ippudu manaku kanipistaledu this symbol. Just byte ki press chesthe you can see. First ippudu click chesinappudu endante idi edit mode lo undi. So edit mode nunchi byte ki vachinappudu maatrame we can see the icon. Right, so adding branches. So numbers gurinchi manam mathematics basic ga em em cheppochu ante, for example, like a place value. Let the fractions or integers or ratio and proportion okay, so we need move cheyachu ee small tool itla vachinappudu this one you can use to move. దీన్ని ఈ స్పేస్ లో మనం దీన్ని ఎక్కడికన్నా అక్కడికి ఇక్కడ ఉన్నటువంటి ఆ ఫ్రీ స్పేస్ లో మనం మూవ్ చేయడానికి ఇది యూజ్ అవుతుంది అన్నట్టు. ఓకే, వీటికి బాక్సెస్ ఇవ్వాలంటే జస్ట్ మళ్ళీ ఇక్కడ రైట్ క్లిక్ ఇస్తే వి కెన్ గెట్ ద బాక్సెస్ ఆల్సో ఫర్ దిస్. సో వి కెన్ ఇంక్రీజ్ ద సైజ్ in size good increase chesukochu ila batti drag chesthe we can increase the size also. Yes, deeniki shapes kuda choose chesukochu manu. So like this same shape or an oval shape. Okay, ఈ ప్లస్ పైన క్లిక్ చేయండి, ప్లస్ మీద క్లిక్ చేస్తేనే షేప్స్ వస్తాయి మనకు. Yes. This is how you can create. ఇంకా యాడ్ చేసుకోవాలంటే మళ్ళీ ప్లస్ చేస్తే ఇట్లా అవ్వాలి. సో వీటిని మనం డ్రాగ్ చేసుకోవచ్చు పైకి కిందికి కూడా. వీటిని రిమూవ్ చేయాలంటే మళ్ళీ రైట్ క్లిక్ చేసేస్తే వి కెన్ రిమూవ్. ఆర్ ఎల్స్ ఇఫ్ యూ గో టు టైమ్ ఎస్ ఈ టైమ్ లైన్లోకి వెళ్ళిపోతే కూడా మనకు మనం క్రియేట్ చేసింది ఏ టైంలో ఎలా ఉంది అనేది కూడా చెక్ చేసుకోవచ్చు. సో 2 మినిట్స్ బ్యాక్ ఇలా ఉంది, సో 3 మినిట్స్ బ్యాక్ ఇలా ఉంది, 5 మినిట్స్ బ్యాక్ ఇలా ఉంది, 5 మినిట్స్ బ్యాక్ ఇలా ఉంది, నెక్స్ట్ లెస్ దెన్ ఏ మినిట్ ఎగో, సో దిస్ ఈజ్ యువర్ కరెంట్ వన్. ఇట్లా మనము చేసుకోవడాని కోసం ఉంది. ఓకే, సో ఇక్కడ ఇమేజెస్ యాడ్ చేసుకుంటూ ఆ తర్వాత లింక్స్ యాడ్ చేసుకుంటూ you can go on creating. Inka vidiki fractions ki related add cheyochu, place value ki related topics add cheskochu, integers ki related add cheskochu, lekapothe ratio related add cheskochu. Okay, so this is how you can create. Yes, and now share this Kaggle. So ikkada share annapudu option manaku no private diagram ganaka no ga anukuntaru, we can make it as public. So this is become public diagram, idu andarki kanipistadi. Or else you can download it. దీన్ని ఎట్లా అకౌంట్ డౌన్లోడ్ చేసుకోవాలి, ఒక ఇమేజ్ లాగా డౌన్లోడ్ చేసుకోవాలి.
okay, image laga download ayipoyindi. So you can see downloaded as an image. Or else you can image, you can download it as a PDF. You can download as also a PDF. Oka PDF file laga kuda download cheyochu. Yes. Go to back. So idoddu ee tayar chesindi vadda anukuntunnam. You can remove this diagram. You can make a copy each, or else you can also notifications nunchelli kuda mana unsubscribe chesukochu. I am reviewing this one. So coming over here, let us see another example over here which we created. So this is the one, you know, so coming to English subject, there are discourses. So we wanted to make the students aware of the different things that are to be written in a choreography script. Choreography script ku vallu rayalsinatvanti enti anedi chuddan kosam I have added a video link of our students. So choreography What would it say? Don't chop me down, just walk away. Don't chop me. So how I created this is just by clicking on this link. So if you click this link, you copy the link and you can do that. And again, I created sub notes, the choreography script. We have to start with the name of the poem, the theme of the poem, the characters in the poem, locations in the poem, sequence of actions, instances in the poem. So like this, you can like this we have created. So this is very useful for the students, and the students can visualize it and they can make use of that. Next, let us create coming to social. Social ki sambandhinchindi etla chusukochu. For example, oka ancient India ki sambandhinchina oka mind mapping tool chuddam. Ancient India. I just clicked. Okay. Next, I wanted to create a Ganges. So post Vedic period. Next, foreign invasions. I'm making it top. This is the second one. And next, Mauryan Empire. Next, coming to Mauryan Empire. Just click on this press. Make it a box for this Mauryan Empire. Yes. In Mauryan Empire, you can again add about the different things, like what is the policy. Administration. Their economy, their culture. So we can go on creating the sub branches like this, and also again going to Shatavahanas like this, you can all create. So ikkada manam images add chestunto leda manam text add chestunto ee sub branches add chestunto manam ila create chestunto ellipovachu. So this is one method. And let us see the gallery also. So ee gallery lo ganaka chuste manaku already we can see n number of flow charts or this mind mapping.
So for example, I wanted to see this one. So here, what is this is about a corporation. So five forms of business ownership. So here it is showing public diagram and you can download it. You can use as a template. Dinni template ga manam change coach. You can change it as a template. Yes, a change template paina chesthe ippudu manam dinni manam edit chesukochu. Okay, you can edit it. You can edit the image. You can add a image also. Manaku nachina image kuda ikkada add chesukochu. అంటే ఉన్నటువంటి గ్యాలరీలో ఉన్నటువంటి టెంప్లెట్స్ ని మనం ఎడిట్ చేసుకోవడానికి కూడా ఛాన్స్ ఉంటుంది ఇక్కడ మనకు. ఎస్, సో నేను ఎడిట్ చేసింది కూడా ఇక్కడ మీకు కనిపిస్తుంది. ఇక్కడ ఐ హావ్ యాడెడ్ అన్ ఇమేజ్ హియర్. సో ఇక్కడ ఈ మైండ్ మ్యాప్ మనకు కావాలి. సో వీ వాంటెడ్ టు ఎడిట్ దట్ అంటే మనం గ్యాలరీలోకి వెళ్ళేసి యూ కెన్ జస్ట్ క్లిక్ ఆన్ దట్ ఇమేజ్, క్లిక్ ఆన్ దట్ మైండ్ మ్యాప్ అండ్ యూ కెన్ మేక్ ఏ కాపీ ఆఫ్ దట్, దాన్ని కాపీ చేసుకోవచ్చు. ఇంకా మన స్టూడెంట్స్ ఒక లెసన్ కూడా కంప్లీట్ అయిన తర్వాత ఆ లెసన్ మొత్తం వాళ్ళకి అర్థం కావడానికి కూడా ఒకటి ట్రై చేశాం. సో ఫర్ ఎగ్జాంపుల్ ఒక టాటెడ్ బ్లాంకెట్ లెసన్ 8th క్లాస్ నుంచి వెళ్ళి. సో ద లెసన్, సో టాటెడ్ బ్లాంకెట్. So here the image of that. So image of the characters Kamala, Amma and Vimala and Gopi. So what about the Gopi? Gopi ki sambandhinchinatuvanti amshalu ikkada. So Kamala ki sambandhinchinatuvanti amshalu. So Vimala ki sambandhinchinatuvanti amshalu. So Amma ki sambandhinchin amshalu. So these are the things we can create. So manam explore chesukunte velthe, so you can go on adding, you can create your own mind mapping, mind maps. You can create your own mind maps by using this. Okay, right. Now anybody can ask any questions so that if I can address them and also pertaining to this particular topic also. Yes, Raju. హౌ కెన్ వి రిమూవ్ బ్రాంచెస్? జస్ట్ అక్కడ మీరు ఆ బ్రాంచెస్ పైన క్లిక్ చేస్తే ఎక్స్ మార్క్ కనబడుతుంది, అది తీసేస్తే డిలీట్ అవుతుంది అది. ఓకే, సో ఫర్ ఎగ్జాంపుల్ జస్ట్ ఇస్ మై స్క్రీన్ రాజు, స్క్రీన్ విజిబులా? నో సార్, నాట్ విజిబుల్. నో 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 నో. ఓకే ఓకే. ఎస్, ఇస్ ఇట్ ఓకే నౌ? నౌ ఓకే సార్. ఓకే, సో ఇక్కడ మనకు ఈ బ్రాంచ్ పైన క్లిక్ చేస్తే ఇక్కడ ఎక్స్ మార్క్ కనపడుతుంది, ఈ డిలీట్ బ్రాంచ్ అన్నట్టు, ఆ బ్రాంచ్ డిలీట్ అవుతుంది అన్నట్టు. సో ఈ ప్లస్ పైన క్లిక్ చేస్తే మనకు, సారీ, ఈ ఇక్కడ ఈ సబ్ నోడ్కు సంబంధించినటువంటి స్టార్టింగ్ పాయింట్ దగ్గర ఈ ప్లస్ పైన క్లిక్ చేస్తే మనకి ఎక్స్ కనిపిస్తుంది, ఆ ఎక్స్ క్లిక్ చేస్తే డిలీట్ అవుతుంది అది. డిలీట్, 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 డిలీట్. ఓకే సార్, వన్ మోర్ క్వశ్చన్ ఫ్రమ్ క్యూఅండ్ఏ. ఇస్ దర్ ఎనీ ఛాన్స్ టు సెట్ ద బ్యాక్ గ్రౌండ్ పిక్చర్ సార్? నో నో నో, వి కెనాట్ సెట్ ద బ్యాక్ గ్రౌండ్ పిక్చర్, మనం చేయలేము అది. ఓకే, మనం అంటే ఒకటి ఇమేజ్, ఫర్ ఎగ్జాంపుల్ మనం డౌన్లోడ్ చేసుకున్న ఇమేజ్ ని మీరు ఆ బ్యాక్ గ్రౌండ్ సెట్టింగ్స్ తోని వేరే ఆన్లైన్ లో సెట్టింగ్స్ చేసుకోవచ్చు. అంటే ఆ వైట్ స్క్రీన్ వచ్చేస్తుంది మనకు. ఓకే సార్. సో నార్మల్ స్క్రీన్లో ప్రాబ్లమ్ డెస్క్టాప్ సైట్కి ఏంటంటే మనకు ఈ ఆప్షన్స్ అన్ని కనపడాలంటే యూ బెటర్ యూజ్ డెస్క్టాప్ సైట్. ఇప్పుడు నేను యూజ్ చేసిన ఆప్షన్స్ అన్ని కనపడాలంటే మొబైల్లో డెస్క్టాప్ సైట్ యూజ్ చేస్తే ఇప్పుడు మీకు కనిపించిన ఆప్షన్స్ అన్ని కనిపిస్తాయి. దట్ ఇస్ ద రీజన్ వాట్ ఐ టోల్డ్ యూ టు యూజ్ దట్ వన్. ఆటోమేటిక్ కలర్స్ వచ్చేస్తాయి, మనం కలర్స్ చేంజ్ చేయలేము ఇక్కడ. వీ కెనాట్ చేంజ్ ద కలర్స్ ఫర్ ద సబ్ నోట్స్. ఈ సబ్ నోట్స్కి మనం కలర్స్ చేంజ్ చేయలేము. ఆటోమేటిక్ కలర్స్, అది గ్రీనా లేకపోతే వయోలెటా లేకపోతే రెడ్డా లేకపోతే ఆరెంజా, ఆటోమేటిక్గా కలర్స్ తీసేసుకుంటుంది అది. వీ కెనాట్, వీ డోంట్ హ్యావ్ ద ఆప్షన్స్ ఆఫ్ గివింగ్ ద థింగ్. మొబైల్ యూ ట్రై, ఎస్, మొబైల్లో డెస్క్టాప్లో ఉన్నంత ఫ్లెక్సిబుల్గా ఉందంటే ట్రై చేస్తుంటే వస్తుంటుంది. అంటే ఇట్ నీడ్స్ మోర్ ప్రాక్టీస్. ఇంకొకటి ఏంటంటే ద కగూల్ ప్లే స్టోర్ యాప్ కూడా ఉంది. కగూల్ ప్లే స్టోర్ యాప్ ఈస్ దేర్, కానీ యాప్కు ఉన్నటువంటి లిమిటేషన్ ఏంటంటే మనం డౌన్లోడ్ చేసుకోలేము దాన్ని.
అండ్ ఇక్కడ మనం డౌన్లోడ్ చేసుకునే ఆప్షన్ చూపెట్టాను కదా మీకు యూ కెన్ డౌన్లోడ్ ఇట్ యాజ్ అన్ ఇమేజ్ ఆర్ ఏ పీడిఎఫ్ ఫైల్ సో కమింగ్ టు దేర్ వీ కెనాట్ డౌన్లోడ్ జస్ట్ డౌన్లోడ్ చేయకుండా ఏం చేయొచ్చు అంటే దాన్ని స్క్రీన్ షాట్ చేసుకోవచ్చు అంతే మనం తయారు చేసింది జస్ట్ వీ కెన్ టేక్ ఎ స్క్రీన్ షాట్ యూ ట్రై విత్ ద యాప్ ఆల్సో గూగుల్ ప్లే స్టోర్లోకి వెళ్ళేసి ఆ కగూల్ యాప్ను డౌన్లోడ్ చేసుకుని కూడా మీరు ట్రై చేయండి మీరు ఒక పబ్లిక్ ఇఫ్ యూ ఎడిట్ పబ్లిక్ మైండ్ మ్యాప్ ఎట్ దట్ టైమ్ ఈజ్ ఇట్ బికమ్ ఏ న్యూ మ్యాప్ ఆర్ ఎడిట్ దట్ వన్ ఓన్లీ అంటే మనకు ఉన్నటువంటి టెంప్లెట్స్లోకి వెళ్ళి ఒకటి తీసుకున్నారు మీరు తీసుకొని ఎడిట్ చేశారు ఎడిట్ చేస్తే మీరు ఆ ఎడిట్ చేసిన కాపీ మీ దగ్గర ఉంటుంది కానీ పబ్లిక్ డయాగ్రామ్లో ఎడిట్ చేయరాదు మీకు ఐ థింక్ యూ గాట్ మై పాయింట్ అంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఐ విల్ టెల్ యూ అగైన్ ఫర్ ఎగ్జాంపుల్ ఇఫ్ యూ గో టు గ్యాలరీ గ్యాలరీలో మనకు ఈ ప్రజెంటేషన్ నచ్చింది బాగా సో మనం సెలెక్ట్ చేసాం దీన్ని యూ హ్యావ్ సెలెక్టెడ్ దిస్ సో దీన్ని టెంప్లెట్లుగా యూజ్ చేసుకుంటే క్లిక్ చేస్తే టెంప్లెట్ యూజ్ అ టెంప్లెట్ మీద క్లిక్ చేసినప్పుడు ఇది మనం ఎడిట్ చేసుకోవచ్చు దీన్ని ఎడిట్ చేసుకోవచ్చు మీరు ఏ రకమైనటువంటి ఆప్షన్స్ అయినా ఇన్సర్ట్ చేసుకోవచ్చు ఇందులో కానీ ఆ పబ్లిక్ డయాగ్రామ్ను మనం ఎడిట్ చేయలేము దీన్ని ఎడిట్ చేసుకోవచ్చు ఈ కాపీని ఎడిట్ చేసుకొని దీన్ని సేవ్ చేసుకోవచ్చు మీరు ఇది ఇలాగనే ఉండిపోతుంది ఈ పబ్లిక్ డయాగ్రామ్ ఇది ఎలా ఉందంటే ఇది ఎట్లా ఉందో ఇట్లే ఉంటుంది దీన్ని మీరు ఎడిట్ చేస్తే ఈ దీంట్లో మార్పులు జరిగాయి అసలే నో క్వశ్చన్ ఆఫ్ చేంజింగ్ ఇన్ దిస్ పబ్లిక్ డయాగ్రామ్ ఇక్కడ ఆల్రెడీ అప్లోడ్ చేసినటువంటి ఆ టీమ్ కగుల్ టీమ్ వాళ్ళు అప్లోడ్ చేసినటువంటిది ఏదైతే ఉన్నాయో దట్ విల్ బి రిమైన్ కాన్స్టెంట్ అది ఎప్పటికీ అలాగనే ఉంటుంది మీరు దీన్ని టెంప్లెట్ లాగా యూజ్ చేసినప్పుడు మాత్రమే దాన్ని చేంజెస్ చేసుకోవచ్చు ఓకే ఐ థింక్ యూ గాట్ సో ఇమేజ్ని డౌన్లోడ్ చేయలేము ఇలా సో అక్కడ డౌన్లోడ్ డౌన్ ఆరో పైన క్లిక్ చేస్తే మీకు ఆప్షన్ వస్తుంది డౌన్ ఆరో పైన క్లిక్ చేసి యూ డౌన్లోడ్ దట్ ఇమేజ్ ఆ చెప్పిన ఫార్మాట్లో మీకు నచ్చిన ఫార్మాట్లో చేసుకోండి ఓకే సో సబ్జెక్ట్ వైజ్గా ఇవాళ తెలుగు వాళ్ళు తెలుగుకు ఒక మైండ్ మ్యాప్ ఇంగ్లీష్ వాళ్ళు ఇంగ్లీష్కి ఒక మైండ్ మ్యాప్ మ్యాథమెటిక్స్ సైన్స్ ఫిజికల్ సైన్స్ బయో సైన్స్ సపరేట్గా ఒక మైండ్ మ్యాప్ క్రియేట్ చేసేసి మన ఫోల్డర్లో అప్లోడ్ చేయండి ఆల్రెడీ రాజు హ్యాస్ గివెన్ యూ ద యాక్సెస్ సో ఈ డ్రైవ్కు అందరికి యాక్సెస్ ఇవ్వడం జరిగింది సో లెట్ మీ షేర్ మై స్క్రీన్ సో ఐఎమ్ షేరింగ్ మై స్క్రీన్ ఎస్ సో దిస్ ఈజ్ అవర్ టాస్క్స్ ఈ టాస్క్స్ అనే ఫోల్డర్ లోపల మీరు అందరూ కూడా తయారు చేసినటువంటి మనం ఇందులో అప్లోడ్ చేస్తున్నాం మీరు తయారు చేసినటువంటి స్లైడ్స్ ప్రజెంటేషన్ కానీ తర్వాత గూగుల్ డాక్స్ కానీ గూగుల్ ఫామ్స్ ఇంతవరకు తయారు చేసినటువంటి అన్నీ కూడా ఇందులో అప్లోడ్ అవుతున్నాయి సో జస్ట్ యూ దీనికి అందరికీ యాక్సెస్ ఇవ్వడం జరిగింది దిస్ వాజ్ ది యాక్సెస్ వాజ్ గివెన్ టు ఎవ్రీ వన్ ఫర్ దిస్ టు దిస్ డ్రైవ్ సో ఈ డ్రైవ్లోకి వెళ్ళేసి మీరు ఇక్కడ అప్లోడ్ చేసేయండి అంతే అరే యూ కెన్ షేర్ యువర్ మైండ్ మ్యాప్ ఆల్సో ఇన్ యువర్ వాట్సాప్ గ్రూప్స్ మీ కాలేజ్కి సంబంధించినటువంటి వాట్సాప్ గ్రూప్లో కూడా మీరు షేర్ చేయండి ఎందుకు మిమ్మల్ని అడుగుతున్నామంటే సో యూ కెన్ నో ద డిఫరెంట్ ఆప్షన్స్ ఇక్కడ మనకు ఉన్నటువంటి ఆప్షన్స్ని మనం యూజ్ చేసుకోవడాని కోసం జస్ట్ నేను ఐ హ్యావ్ టోల్డ్ యూ ద థియరీ అండ్ ఆల్సో ద ప్రాక్టికల్ ఆస్పెక్ట్ నావిగేటింగ్ ద టూల్స్ అట్లా అక్కడ ఉన్నటువంటి ఆప్షన్స్ ఎలా నావిగేట్ చేయొచ్చో నేను చూపెట్టాను కానీ మీరు ట్రై చేస్తేనే కదా మీకు తెలిసేది సో ఎస్టర్డే ఐ టోల్డ్ యూ గూగుల్ ఫార్మ్స్ మెనీ ఆఫ్ దెమ్ ట్రైడ్ దే ట్రైడ్ ఆల్ ద ఆప్షన్స్ దాన్ని సెక్షనింగ్ చేయడము దాని పే అంటే బ్రేకప్ చేయడము ఇమేజెస్ ఇన్సర్ట్ చేయడము అండ్ ఇంక్లూడింగ్ మ్యాండేటరీ అంటే రిక్వైర్డ్ ఫీల్డ్స్ కంపల్సరీ పెట్టడం ఆప్షన్స్ అన్ని కూడా పెట్టాలి సో దట్స్ ద థింగ్ వీ నీడ్ ఓకే సో అనదర్ క్వశ్చన్ ఈజ్ ఇఫ్ యూ వాంట్ టు క్రియేట్ మోర్ దెన్ 3 మ్యాప్స్ వాట్ వీ హ్యావ్ టు డూ మీరు పబ్లిక్ డయాగ్రామ్స్ ఎన్నైనా క్రియేట్ చేసుకోవచ్చు ఆ పబ్లిక్ డయాగ్రామ్ అనే ఆప్షన్ ఎనేబుల్ చేస్తే ఎన్నైనా క్రియేట్ చేయొచ్చు ప్రైవేట్ మాత్రం చేస్తే మాత్రం 3A ప్రైవేట్ ఇంకా కావాలంటే ఆ 3 ప్రైవేట్ డయాగ్రామ్స్ని డిలీట్ చేస్తే ఇంకా 3 చేసుకోవచ్చు మళ్ళీ పబ్లిక్ డయాగ్రామ్స్ ఎన్నైనా చేసుకోవచ్చు మీరు ఫ్రెండ్స్తో వచ్చు మీరు ఓకే నౌ ఐఎమ్ గోయింగ్ టు షో యూ అగైన్ సో ఇక్కడ ఈ తయారు చేసినటువంటి ఫర్ ఎగ్జాంపుల్ ఓకే సో ఫర్ ఎగ్జాంపుల్ ఇది ఉంది ఇక్కడ సో దిస్ వన్ ఎస్ సో హియర్ ఐ వాంట్ టు షేర్ షేర్ అన్నప్పుడు ఏంటంటే ఇక్కడ దీన్ని నో ఉంది కదా దీన్ని ఎస్ చేస్తే పబ్లిక్ డయాగ్రామ్ అయితే సో ఇట్లా ఎన్ని నెంబర్ ఆఫ్ స్క్రీన్ సార్ అండ్ నెక్స్ట్ ఇక్కడ ప్లస్ పైన క్లిక్ చేస్తే స్క్రీన్ విజిబుల్ అయితే లేదు ఓకే ఓకే అగైన్ ఐఎమ్ గోయింగ్ బ్యాక్
Now okay na? Yes, sure, sir. Now fine. Okay. Right. మీరు ఇక్కడ దీన్ని షేర్ దిస్ కాగుల్ అన్నప్పుడు దీన్ని ఇది డిఫాల్ట్ గా ప్రైవేట్ గా కనిపిస్తుంటది. డిఫాల్ట్ గా ప్రైవేట్ గా కనిపిస్తుంటది. ఈ నో అనేది ప్రైవేట్. సో దీన్ని మనం నోను మనం ఎనేబుల్ చేస్తే ఎస్ అవుతుంది. పబ్లిక్ డయాగ్రామ్ అనేది ఇక్కడ కనిపిస్తుంది. నెక్స్ట్ ఇక్కడ మనం దీన్ని మన ఫ్రెండ్స్ కి కొలాబరేట్ చేయాలని చెప్పినప్పుడు ఇక్కడ ప్లస్ మీద క్లిక్ చేసి వాళ్ళ మెయిల్ ఐడి టైప్ చేయాలి. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు సాంబార్ రాజుకు ఫర్ ఎగ్జాంపుల్ మా ఫ్రెండ్ అదర్ ఫ్రెండ్ ఈస్ దేర్ అతనికి మనం పెట్టాం. పెట్టి సెండ్ చేసేటప్పుడు మనకు ఆప్షన్స్ అడుగుతుంది అది. సో ఇతనికి ఏం చేయొచ్చు, అతను ఆథర్ని చేయొచ్చా, ఆథర్ అయితే మొత్తం ఎడిట్ చేయొచ్చు, రీడ్ అండ్ క్రియేట్ కాపీస్, లేదా రీడ్ ఓన్లీ. రీడ్ ఓన్లీ అంటే మీరు జస్ట్ చదువుకోగలుగుతారు, చూడగలుగుతారు దీన్ని అంతే. కాపీస్ కూడా క్రియేట్ చేసుకోలేడు. మళ్ళీ కాపీస్ క్రియేట్ చేయాలంటే ఇవ్వాలి, లేదా ఆథర్ చేయాలంటే తీయాలి. మనం ఆథర్ చేసినప్పుడు ఆటోమేటిక్గా ఇక్కడ ఎంతమంది ఆథర్ సైడ్లు దీనికి అనేది కూడా ఇక్కడ కొలాబరేషన్ వాళ్ళ ఇమే వాళ్ళ ఐకాన్స్ కూడా ఇక్కడ కనపడుతుంటాయి. సో యూ కెన్ సీ మై మెయిల్ ఐడి, ఇది సంపత్ మెయిల్ ఐడి, లైక్ దిస్. దిస్ ఈస్ ద వే ఆఫ్ కొలాబరేటింగ్. ఈ ప్లస్ మీద క్లిక్ చేసి ఆ ప్లస్ మీద క్లిక్ చేసినప్పుడు ఆ మెయిల్ ఐడి ఎంటర్ చేసినప్పుడు వాళ్ళని కొలాబరేటర్గా ఎట్లా కొలాబరేట్ చేయాలి అంటే దానికి ఆప్షన్స్, మల్టిపుల్ ఆప్షన్స్ మనకు అడుగుతున్నాం కదా. సో ఆథర్ చేయొచ్చా, లేకపోతే రీడ్ అండ్ క్రియేట్ కాపీసా, రీడ్ ఓన్లీయా. సో ఇన్ని రకాల ఆప్షన్స్ ఉన్నాయి మనం చేసుకోవడానికి. ఎస్ సార్, హౌ కెన్ వి షేర్ అవర్ ప్రిపేర్డ్ ఫామ్ టు యూ? సో ప్లీజ్ షేర్ ఇన్ దస్ ఫోల్డర్, గూగుల్ డ్రైవ్ ఫోల్డర్ మీ అందరికి యాక్సెస్ ఇచ్చాడు. సో రాజు అగైన్ విల్ షేర్ యూ ద లింక్, ఆ లింక్ షేర్ చేస్తాడు. ఆ లింక్లోకి వెళ్ళి మీరు యూ కెన్ షేర్ యువర్ క్రియేటెడ్ ఫైల్స్, ఆ క్రియేట్ చేసిన అన్ని కూడా అప్లోడ్ చేసేయండి. ఎనీ మోర్ డౌట్స్? Sir, there is a Android application for smartphone mobiles. Mind map app is available in Play Store, sir. Okay. I think they can use this app, and it is also free software. Okay. There is a option for collaboration also, I think. Yes. Okay. You share that also. You share, yes, the link. Yes. Raju also will share you, apart from this Kaggle. There is another tool is also there. So he will send you the link for downloading that app. So you download and you explore that also. Very good, sir. Now I'm installed this app. I'm, you want to show adding screen? Yes, sir. Yes, you can show now. Yes, good. So this is the already created mind mapping structure. There very is good, a option for place and parent node. There is a new node that is the teacher I'm created. Teachers. So yes, I am created this teachers node, and I can add new node and add texture, icon, copy, and background color, delete. Yes, very good. Okay. So, Monica.